नमस्कार नवतरा नांदी नव्य कार्यक्रम की स्वागत लैंगिक हिंस सुरक्षित मैं गर्भ निरोधक साधना पद्धत पाटं इला कारण यदना अवांछित गर्भं दाचन सामजा की कुटा की भयपड़ गुट चपड़का इंटे तमक ताम अबॉर्शन चुस्कने महिला संख्य नानाटी पेरुतोंदनी पल अध्ययना चुप्तनाई इलांट असुरक्षित मैं अबॉर्शन कारणादी की सुमार याबे वेल मंदिर महिला मृत्युवात पड़त प्रपंच आरोग्य संस्थ अच्छा वे అంతేకాదు ఇలాంటి స్వీయ వైద్యం భవిష్యత్తులో సంతానలేమితో పాటు ఇతర ప్రాణాంతక ఇన్ఫెక్షన్లకు కారణమవుతుందని నిపుణులు హెచ్చరిస్తున్నారు ఈ నేపథ్యంలోనే అసురక్షితమైన అబోషన్ల కారణంగా ఆరోగ్యపరంగా ఎలాంటి సమస్యలు తలెత్తుతాయో తెలుసుకుందాం ఇక మరిన్ని ఆసక్తికరమైన విషయాలు తెలుసుకోబోయే ముందు ఇప్పుడు నవ్య కార్యక్రమంలో డిఫరెంట్ జ్యువెలరీస్ చూద్దాం हाई हेलो वेलकम टू नव्यु नव्य मैं ब्यूटिफुल नैक् पीस सैट्स चूदा सो मन की कंप्लीट लाइट वेट चुड़ीदर्स मेदी सिंपल अटैर की यानी मन की कावाली नैक् पीस सैट्स अं मैचिंग इयरिंग्स तो कावाली मैं इलांटन सो चाला सिंपल अंड अंत ब्यूटिफुल इच्छा इकड मनमें किग सैज कुंदन वर्क अनेकोम जरिए अंत बिग सैज मन की डिफरेंट वेरईटी आफ् षेप्स अंत इक मन क्लियर अब्जर्व चे सिलर् हाईलैटू इच्छा सिलर् कलर बेस मैदा सैज वैट कलर स्टोन अंड दानिलो गोल्ड कलर बॉर्डर अने तो बिग सैज कुंदन वर्क अने वाइट कलर तो तीसुकुन्नारु सो ई डिजाइन अने मन की नेक पीस सेट अंटे मन की मेन पार्ट लो एदैते नेक लो हाइलाइट अवुतुंदो सो दानिकी डिजाइन अने इच्चारु अंड दीनिकि मन की मैचिंग इयर रिंग्स कूडा इव्वडं जरिगिंदि सो इयर रिंग्स लो स्टड दग्गर चिन्न सैज सेम स्टोन डिजाइने बट इक्कड चिन्न सैज लो तीसुकुन्नारु अंड हैंगिंग पार्ट लो बिग सैज लो तीसुकोवडं जरिगिंदि सो इदि वच्चेटप्पटिकि मन की इला अन्नमाट इंदुलो मनकि एंटंटे इक्कड कलर्स इदि सिल्वर नि हाइलाइट चेसारु कदा अला डिफरेंट गा अवेलेबल सो मन की सिंपल एवरकना मन गिफ्ट पर्पस की कोड़ा यूज चेयोच्चु सो इलांटिवे मरिकोनि चूद्दाम सो मनम चेप्पुकुन्नाम कदा सिंपल अंड लाइट वेट लो नेक पीस सेट्स अंटे मन की एक्कुवगा ऑफिस वेयर गानी कॉलेज वेयर गानी हेवी हेवी ज्युवेलरी मनम क्यारी चेयलेम काबट्टी सिंपल अंड लाइट वेट लो उंडे ज्युवेलरी अयिते मनकि सेट अवुतायि सो इदि वन आफ द वेरैटी सो एक्कुवगा मन की सिल्वर नी हाइलाइट चेस्तू इच्चारन्नमाट सो ओवरऑल इक्कड चेन लो तीसुकुन्नट्टयिते गनुक सिल्वरे मन की लाइन वैज पैटर्न लो डिजाइन चेस्तारंटे प्लेन गा काकुंडा कोंचेम मन की लाइन वैज अनि इच्चारु अंड दीनिकि मन की हाइलाइट अंटे लॉकेट अनि चेप्पुकोवच्चु सो इक्कड लॉकेट చూడపడికి మనకి డైమండ్ షేప్ లో తీసుకున్నారు కంప్లీట్ మనకి స్టోన్ వర్క్ తో హైలైట్ చేస్తూ ఇచ్చారు అండ్ చిన్న చిన్న స్టోన్స్ అనేది ఆల్ ఓవర్ ఇస్తూనే మిడిల్ లో మనకి బిగ్ సైజ్ స్టోన్ అనేది ఇవ్వడం జరిగింది సో చాలా బ్యూటిఫుల్ గా ఉంది సో మనకి ఇది సిల్వరే కాకుండా మనకి రోజ్ గోల్డ్ అండ్ గోల్డ్ లో కూడా అవైలబుల్ గా ఉంటాయి సో అలాంటివే మరికొన్ని చూద్దాం नेक पीस सेट लो मन की सिल्वर लो काकुंडा रोज गोल्ड लो कूडा अवेलेबल गा उंटायनि चेप्पुकुन्नाम कदा सो इदि अन्नमाट सो इंदाक मनं चैन पैटर्न एदैते चूसामो सेम अदे मन की रोज गोल्ड लो इच्चारु सो मन की सिल्वर अंड गोल्ड अयिते कोंचेम वेस्टर्न अंड मन की ट्रेडिशनल लुक लो उंटायि बट रोज गोल्ड अनेदि मन की देनिकन्ना सेट अवुतुंदो सो इक्कड तीसुकुन्नट्टयिते गनुक मन की सेम लाइन वैज पैटर्न अनेदि इच्चारु अंड लॉकेट तीसुकुन्नट्टयिते गनुक चाला ब्यूटिफुल गा तीसुकुन्नारु मन की रोज गोल्ड नि हाईलैट चेस्तू चिन्न सैज स्टोन वर्क अनेदि इव्वडं जरिगिंदि सर्कल ఫార్మాట్ లో అండ్ దానికి ఎక్స్ట్రాగా పర్ల్ డిజైన్ అనేది మనకి ఇచ్చారు అండ్ ఇక్కడ మనం తీసుకున్నట్టయితే గనుక సేమ్ సర్కిల్ ఫార్మాట్ లో ఫ్లవర్ డిజైన్ కూడా హైలైట్ చేస్తూ ఇచ్చారు సో ఇది వచ్చేటప్పటికి లాకెట్ అండ్ ఈ సెట్ కి మనకి శాంపిల్ ఇయర్ రింగ్ సెట్ కూడా ఇవ్వడం జరిగింది సో ఇక్కడ తీసుకున్నట్టయితే గనుక చిన్న సైజ్ స్టడ్ ఇచ్చారన్నమాట సో మనకి కంప్లీట్ అంటే హ్యాంగింగ్ పార్ట్ ఏమీ ఇవ్వకుండా స్టడ్ లోనే ఇవ్వడం జరిగింది సేమ్ మనకి లాకెట్ లో ఏదైతే డిజైన్ వచ్చిందో అది ఇయర్ రింగ్ లో కంటిన్యూ చేస్తూ ఇచ్చారు సో ఇలాంటివి మరికొన్ని చూద్దాం లాంగ్ ఫ్రాక్స్ వేసుకున్నప్పుడు సింపుల్ గా మనకి ఓన్లీ నెక్ పీస్ ఒకటి చాలా బ్యూటిఫుల్ అండ్ సింపుల్ గా కావాలి అనుకుంటే ఇలాంటి ప్రిఫర్ చేయొచ్చు సో సిల్వర్ ని హైలైట్ చేస్తూ మనకి నెక్ పీస్ తీసుకున్నారు చెప్పుకున్నాం కదా మనకి లాంగ్ ఫ్రాక్స్ మీదకి వాటికి చాలా బాగుంటుంది ఇక్కడ మనం తీసుకున్నట్టయితే మెయిన్ గా మనకి నెక్ పార్ట్ లో హైలైట్ అయ్యేదంతా మ్యాంగో డిజైన్ అన్నమాట మ్యాంగో షేప్ డిజైన్ అనేది ఇస్తూ దాని మీద చిన్న సైజ్ వైట్ కలర్ స్టోన్స్ అనేది ఆ డిజైన్ లో మనకి ఇవ్వడం జరిగింది బ్యూటిఫుల్ గా సో మనకి ఇది వచ్చేటప్పటికి సింగిల్ సెట్ అన్నమాట మనకి దీనికి డిఫరెంట్ గా కావాలంటే ఇయర్ రింగ్స్ కూడా మనం బయట పెయిర్ అప్ చేసుకోవచ్చు सो
సో మనం ఇప్పుడు డిఫరెంట్ వెరైటీస్ ఆఫ్ బ్రేస్లెట్స్ కలెక్షన్ చూద్దాము. సో కాలేజ్ గర్ల్స్కి మనం నెక్ పీసెస్ కాకుండా బ్రేస్లెట్స్ కూడా పెయిర్ అప్ చేసుకుంటూ ఉంటారు కదా, సో అలా మనం చూస్తున్నాం అన్నమాట. సో ఇది వన్ ఆఫ్ ద వెరైటీ అన్నమాట. ఇప్పుడు ట్రెండింగ్ అన్నమాట మనకి హ్యాండ్ బ్రేస్లెట్స్ అండ్ పెయిర్స్ ఆఫ్ బ్రేస్లెట్స్ అనేది ఇప్పుడు ప్రెజెంట్ మనకి ట్రెండింగ్లో ఉంది. సో ఇక్కడ తీసుకున్నట్టయితే కనుక మనకి గోల్డ్లో తీసుకున్నారు అండ్ డిఫరెంట్గా ఇక్కడ మధ్యలో వైట్ కలర్ సర్కిల్లో తీసుకుంటూ అటు ఇటు మనకి బేబీ స్టైల్లో చిన్న సైజ్ డిజైన్ అనేది సిల్వర్ కలర్ స్టోన్స్తో తీసుకోవడం జరిగింది. సో సింపుల్ అటర్లోనే మనకి బ్రేస్లెట్ అనేది ఇచ్చారు అండ్ ఇక్కడ మనం ఇంకొక బ్రేస్లెట్ తీసుకున్నట్టయితే కనుక మనకి డిఫరెంట్గా ఇవ్వడం జరిగింది. అంటే ఇందాక ఇచ్చిన డిజైన్స్ కాకుండా సింగిల్ లైన్లో డిజైన్ అండ్ మధ్యలో బ్లాక్ కలర్తో ఫ్లవర్ డిజైన్ అండ్ అటు ఇటు వచ్చేటప్పటికి మనకి చిన్న సైజ్ సిల్వర్ కలర్ వైటిష్ కలర్ స్టోన్స్ అనేది మనకి టూ సైడ్స్ ఇచ్చారు. సో మనం ఇలా ఎందుకు చూపిస్తున్నాం అంటే కనుక ప్రెజెంట్ మనకి ఏంటంటే పెయిర్స్ కింద ఎక్కువగా యూస్ చేస్తూ ఉన్నారు కదా, సో సింగిల్ బ్రేస్లెట్ కాకుండా మనకి డిఫరెంట్గా పెయిర్ అప్ చేసుకుంటూ ఉన్నారు కాబట్టి సో మనం ఇలా కూడా పెయిర్ అప్ చేసుకోవచ్చు. సో ఇలాంటివే మరికొన్ని వెరైటీస్ చూద్దాం. సో ఇది వన్ ఆఫ్ ద వెరైటీ ఆఫ్ బ్రేస్లెట్లో గోల్డ్లో తీసుకుంటాము. మధ్యలో మనం తీసుకున్నట్టయితే కనుక బ్లాక్ కలర్తో చిన్న సైజ్ ఆఫ్ ఫ్లవర్ డిజైన్ అండ్ అటు ఇటు చిన్న సైజ్ స్టోన్ డిజైన్ ఇచ్చారు. సో సింపుల్గా సింగిల్గా ఇలా అన్న వేసుకోవచ్చు, లేదు పెయిర్ అప్ చేసుకోవాలి అని అనుకుంటే కనుక మనం ఇలా కూడా చేసుకోవచ్చు అనమాట. ఓవరాల్ గోల్డ్లో దానికి మనకి చిన్న స్పార్క్ టైప్ డిజైన్ అనేది గోల్డ్ కలర్ మీద మనకి వైట్ కలర్ స్టోన్తో ఇవ్వడం జరిగింది. సో చాలా బ్యూటిఫుల్గా తీసుకున్నారు. సో మనం ఇలా అయితే కనుక సో మనకి ఏంటంటే టూ డిఫరెంట్ పెయిర్ అప్స్ అనమాట. సో మనం ఇలా కూడా టూ డిఫరెంట్ వెరైటీస్ వేసుకోవచ్చు, లేదు సింగిల్ కావాలి అని అనుకుంటే కనుక సింగిల్లో కూడా వేసుకోవచ్చు. సో ఇలాంటివి మరికొని చూద్దాం. సో డిఫరెంట్ వెరైటీస్ ఆఫ్ బ్రేస్లెట్స్లో ఇది వన్ ఆఫ్ ద వెరైటీ అనమాట. సో మనకి ఇది వచ్చేటప్పటికి రోజ్ గోల్డ్ అండ్ గోల్డ్ టైప్లో మిక్స్డ్లో ఇవ్వడం జరిగింది అండ్ ఓవరాల్ మనకి వేవీ స్టైల్ డిజైన్ అనమాట. కంప్లీట్ మనకి స్టోన్తోనే వేవీ స్టైల్ డిజైన్ అంతా ఫిల్ చేస్తూ త్రీ లైన్స్లో ఇచ్చారు. అండ్ ఇంకొకటి తీసుకున్నట్టయితే కంప్లీట్ గోల్డ్ అనమాట, ఇది రోజ్ గోల్డ్ కాకుండా కంప్లీట్ గోల్డ్లో తీసుకున్నారు. సో మిడిల్లో వచ్చేటప్పటికి వైట్ బేస్ మీద వైట్ స్టోన్స్ ఇస్తూ అండ్ అటు ఇటు కూడా మనకి వైట్ బేస్ మీద సేమ్ మిక్స్ చేస్తూ టూ ఎడ్జెస్లో ఇవ్వడం జరిగింది. సో మనకేంటంటే పెయిరప్లో ఇలా కూడా చేసుకోవచ్చు అనమాట, అంటే రోజ్ గోల్డ్ ఇంకా గోల్డ్ కలర్లో చేసుకోవచ్చు, లేదు సిల్వర్, మనం డిఫరెంట్గా మనకి నచ్చినట్టు పెయిరప్ చేసుకోవచ్చు. సో ఇవి టూ వెరైటీస్ అండ్ ఇలాంటివి మరికొన్ని చూద్దాం. డిఫరెంట్ కలర్స్లో చూస్తున్న వైట్ కలర్ బేస్ కాకుండా బ్లాక్ కలర్ బేస్ మీద కూడా రోజ్ గోల్డ్కి అటు ఇటు మనకి బ్లాక్ కలర్ బేస్ అనేది తీసుకున్నారు అండ్ మధ్యలో సర్కిల్లో డిఫరెంట్ డిజైన్ అనేది మనకి ఇచ్చారు. సింపుల్గా ఈ బ్రేస్లెట్ అటైర్ అయితే ఇవ్వడం జరిగింది. దీని పెయిరప్లో కావాలి అనుకుంటే కనుక మనం ఇది కూడా వేసుకోవచ్చు అనమాట. సో బ్లాక్లోనే కంప్లీట్గా మనకి బ్లాక్ మీద స్టోన్ వర్క్ అనేది ఇచ్చారు. అంటే ఇందాక మనం రోజ్ గోల్డ్లో చూసాం కదా, సో అలాంటి టైప్లోనే మనకి ఓవెల్ షేప్లో స్టోన్ వర్క్ అనేది ఇవ్వడం జరిగింది. సో ఇలా అనమాట మనకి ఇక్కడ మనం క్లీన్గా అబ్జర్వ్ చేసినట్టయితే కనుక అంటే కొంచెం వాచ్ మోడల్ అనమాట. మనకి నంబర్స్ అనేది న్యూమరిక్లో ఉన్నాయి. సో డిఫరెంట్గా మనకి తీసుకోవచ్చు. ఇలా కూడా ఏంటంటే మ్యాచింగ్ అనమాట, మనకి బ్లాక్కి బ్లాక్ కంప్లీట్ బ్లాక్ని పెయిర్ అప్ చేసుకోవచ్చు. కాలేజెస్కి వాటికి అయితే ఆఫీసెస్కి చాలా బ్యూటిఫుల్గా ఉంటాయి. సో ఇలాంటివి మరికొన్ని చూద్దాం. బ్రేస్లైట్స్లో మనం అంటే రోజ్ గోల్డ్ అండ్ గోల్డ్లో చూస్తాము, ఇది సిల్వర్లో తీసుకుంటున్నాము. అంటే సింగిల్గా కూడా ఇలా బ్రేస్లెట్స్ యూస్ చేయొచ్చు అనమాట. కంప్లీట్గా హెవీ లుక్లో తీసుకున్నారు, మధ్యలో అంతా బ్లాక్తో స్టోన్ డిజైన్ అండ్ దానికి ఇక్కడ క్రాస్ లైన్లో ఇక్కడ తీసినట్టయితే కనుక లైన్ వైజ్లో చిన్న సైజ్ జీరో సైజ్ స్టోన్ వర్క్ అనేది వైట్లో తీసుకున్నారు బోత్ సైడ్స్ అండ్ మిడిల్లో కూడా అదే కవర్ చేస్తూ ఈ బ్రేస్లెట్ అనేది తీసుకున్నారు. అండ్ ఇంకొకటి ఇదే మోడల్ టైప్లో అంటే ఇదే సిల్వర్ కలర్లో తీసుకోవాలి అనుకుంటే ఇలా అనమాట, సిల్వర్ ఇంకా రోజ్ గోల్డ్ మిక్స్లో తీసుకున్నారు. సో ఇక్కడ మనం తీసుకున్నట్టయితే కనుక లీఫ్ డిజైన్ అనేది ఇటు సైడ్ అండ్ ఇంకా ఇక్కడ బాటమ్ సైడ్ తీసుకుంటూ అండ్ ఇక్కడ రోజ్ గోల్డ్లో స్ట్రైట్ లైన్ వైజ్ డిజైన్ అనేది తీసుకోవడం జరిగింది మిడిల్ పార్ట్లో. సో చూసారు కదా బ్యూటిఫుల్ నెక్ పీస్ అండ్ బ్రేస్లెట్స్ కలెక్షన్. మరొక సెగ్మెంట్లో మళ్ళీ కలుద్దాం. చూసారు కదా డిఫరెంట్ జ్యువెలరీస్. ఇప్పుడు నవ్యాలో చిన్న విరామం తీసుకుందాం.